গ্রামীণ পরিবেশে খুব সুন্দর একটা খেলা আমরা দেখতে পাচ্ছি। এখন বল পাস, গোল করা আক্রমণে, গোল করা আক্রমণে, কিন্তু না, পারলেন না। আকাশে বৃষ্টি দেখতে পাচ্ছি। এমবাপ্পে, এলোপাতাড়ি শট, সাইড লাইনে ওনার প্যান্ট ছিঁড়ে গিয়েছে, ওনার প্যান্ট ছিঁড়ে গিয়েছে, উনি এখন লুঙ্গি পরে খেলতেছেন। Wow, super, super. আক্রমণে, আক্রমণে, প্যান্ট ফাড়া, আক্রমণে প্যান্ট ফাড়া, প্যান্ট ছিঁড়া লুক আক্রমণে, কিন্তু না, প্যান্ট ছিঁড়া লুক পারলেন না। ও, সুন্দর শট, তুফাইল আর কি, রাহিম, রাহিম। সাদা, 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 কালা, এই, এগুলো ওবায় গোল করলো কেন এখন? ও, ওবায় গেছে কি? তা আমারে কইতে না আগে। আমি তো উফতা গোল করলো কেন, না ঘুষ খাইলো। কাকাকে আহত করে দিয়েছে ওরা। দেখি বাপ কয়। ইয়া, রক্ত হচ্ছে। দেখি, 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 দেখি। ইয়া, তো বানা দিছে শক্ত, ফাও দিমি। হয়, নখ দি টান। এগুলো নখ ফালাউরি। ভিউয়ার্স, আপনাদের দেখা যায় গ্রামীণ পরিবেশে একটি football match. Viewers, আকাশের অবস্থা দেখতে পাচ্ছেন কি অবস্থা, আকাশের অবস্থা মোটেও ভালো না। তারপরে এখানে আমি চলতি পথে যে দেখ, ও, খুব সুন্দর একটা শট, রুবো। চলতি পথে তারা খেলা দেখতে আসলে খুব ভালো লাগলো। তাই চাইলাম যে আপনাদের দেখাই যা, আসলে এই খেলার সাথে আমারও কিছু স্মৃতি জড়িত আছে, বা আমি জানি আপনাদের কিছু স্মৃতি আছে। দেখরা যে মাঠো চতুর্দিকে ঘাস আর ফেক আর ফেক, আপনারা দেখরা অনেক ফেক কেন। তো বৃষ্টি দিলে, ওবা মেঘ দিলে খেলো নি। এদিন দেখছি তোমরা একবারে ফেকে ফেকে একবারে লে দেবে তো। এদিন হালকা মেঘ আসলো, দেখছি একবারে ফেকে বই খেলরা। বল কই? বাউন্ডারি বাড়া। গ্রামীণ পরিবেশে খেলাটা আসলে দেখতে খুবই ভালো লাগে আমার। আর জানি না আপনারা কিলা লাগে, বাট আমরা ওই টাইমে খেলছি, স্কুলো পড়তাম যখন, স্কুলো খেলছি ফেকে বইরা। 9, 10 ও 6 থাকতে স্কুলো খেলছি, এমন টাইমে ফেকে ফেকে বইরা বাদে খেলছি। বাট আসলে দেখার পরে আমি চাইলাম যে আপনারা দেখাই, জানি আপনারা এমন কোনো মানুষ নাই, এমন কোনো ভিউয়ার্স নাই যে কইতে পারবা যে আমি ফেকর মাঝে খেলছি না। তো এখানে আছে Mbappe, Mbappe, Mbappe গোল, এমবাপ্পে, এমবাপ্পে, ও হো হো, ও এমবাপ্পে গোল করতে পারলা না। ও এটা রিটার্ন গোল, গোল, এটা গোল। ও হো হো। তো এখানে এমবাপ্পে আছইন, ও দেখরা যে এমবাপ্পে যাইরা আটি আটি, এর আমরা এমবাপ্পে। সো ভিউয়ার্স, আপনারা যে বা যারা দেখরা অবশ্যই কমেন্ট করে জানাইবা। আবার এমবাপ্পে আক্রমণে, মাঝখানে রাহিমের বাধা না তুফাইল, তুফাইলের বাধা এমবাপ্পে। ও, খুব বাঘ সিংহের লড়াই, বাঘ সিংহের লড়াই। আবারও এমবাপ্পে, মেসিকে পাস দিবেন না মনে হয়, মেসিকে পাস দিলেন না। এমবাপ্পে, তুমি কি এমন কেন? মেসিকে পাস দাও না কেন? গোল, গোল, গোল। গোল নি, গোল নি। কটা, কটা? 1-0। 1-এ, 1-এ। ও হো হো, তুরা লাগি। পড়ে গিয়েছে, সে পড়ে গিয়েছে। তে একটানে গোল করো, একটানে গোল করো একটা। তে এই এমবাপ্পেরে কাটে লয়ে যাইতে পারতে না। হ্যাঁ, ওই দেখো। Foul, foul, foul. Mbappe, Mbappe, Mbappe. সাদা গেঞ্জি, গোল। প্যান্ট ছিঁড়া একটা গোল করে ফেলেছে। প্যান্ট ছিঁড়া গোল। আসলে সাদা গেঞ্জি যে খেলছে, তার প্যান্ট ফাড়ি গেছে খেলাতে গিয়া। তাহলে লুঙ্গি দিয়ে খেলে এখন। এমবাপ্পে গাড়তেরা থাকে সব সময়, বুঝছো নি? সো ভিউয়ার্স, ভালা থাকো, আমরা বিদায় নিই এখান থেকে। তো জানি না কার কিলা লাগছে, যদি কার ভালা লাগে তো অবশ্যই কমেন্ট করে জানাইবা। আচ্ছা, ফেকে খেলছইন, আপনারা কমেন্ট করে জানাইবা।